음주 하시면은 코골이 늘어난다는 건 대부분 알고 있죠. 근데 문제는 이 코골이가 수면 무호흡증으로도 진행이 될 수 있다는 거예요. 음주를 했을 당시에. 기도 자체를 좁게 만들고 기도를 열어주는 작용을 줄여주기 때문에 대략 코만 살짝 고시던 분들도 또는 코골이가 없던 분들이 보통 수면 무호흡 지수라고 하는 1시간에 호흡이 안 되는 숫자가 10 전후까지 증가가 될 수가 있고요. 수면 무호흡이 대략 중등도에 해당하는 한 1시간에 22회 정도 되는 수면 무호흡증 환자분들도 대략적으로 소주 한 병 정도를 드셨을 때 수면 무호흡 지수가 28 정도. 그러니까 중증이 30 정도인데 중증에 육박하는 정도의 무호흡증으로 진행될 수 있는 것으로 알려져 있습니다.